안녕하세요. 실시간의 김미호입니다. 엥? 그게 무슨 소리야? 이 예쁜 목소리를 듣고도 내가 남자 같니? 흐흡. 아, 오케이. 축구 고고하자. 아니, 여러분, 저 여자라고요. 그리고 이렇게 예쁜 목소리의 남자가 어딨어요? 안녕. 미안하지만 그건 안 될 것 같아. 난 쭈아 빼고 거의 다 홍보 안 해주거든. 그리고 친하다니 우리 어제 방문했잖아. 뭐라고? 홍보 목적? 어쩐지 홍보는 뭐 땡깡부리더라. 내가 착하니까 신고는 안 해줄게. 그 대신 저격 차단이고 반박이세요. 후훗. 쭈아 하이하이. 뭐? 민주가 그럴 리가 없는데. 아, 설마 이간질? 쭈아야 실망이다. 증거도 없이 이간질을 해? 차단이야. 뭐라고? 설마 쭈아 말이 진짜였어? 쭈아 차단 풀고. 야, 인주! 어디서 내 뒷담을 까? 우리 언니 학교장인 거 알지? 니 내일 어떻게 되는지 보자고. 미안해. 우리 더 친해지자. 그건 님 할 바 아니시고 님한테 선물 줄까요? 아주 좋은 선물. 이 시간 꺼요.